새근새근 곤하게 잠든 아이의 모습을 보고 있자면 절로 흐뭇한 미소를 짓게 되는데요. 그런데 아이가 코를 골다면 어떨까요? 고를 때도 있어요. 잘 때. 크게 걱정은 안 하고 있어요. 병이라고까지는 생각 안 했고요. 한 연구 결과에 의하면요, 영유아 5명 중 1명이 수면장애를 겪고 있는 것으로 나타났는데요. 이런 습관성 코골이가 질병으로 이어진다는 사실 아십니까? 성장 저하, 그다음에 얼굴틀의 망가짐, 특히 집중력 저하, 그다음에 학습 능력 감소, 그다음에 오래 방치되면은 심근경색까지 유발될 수 있는 하나의 무서운 질환이 소아 코골이라고 이해하시면 될 것 같습니다. 소아들에게 코골이가 발생하는 원인은 보통 들숨에 문제가 생기는 경우가 대부분이고요. 또 코 알러지, 편도 아데노이드, 폐기능 저하 등이 원인이 될 수 있습니다. 특히 입을 벌려서 자는 아이들은 코 고는 소리가 안 날 수도 있습니다. 그래서 아이가 잘 때 방에 들어가셔서 양쪽 손으로 코로 쉬는지 입으로 쉬는지 체크하는 것도 이 아이가 진짜 코골이가 있는지 없는지 체크하는 하나의 중요한 포인트라고 말씀드리고 싶습니다. 또 하나 코골이만큼이나 아이들에게 자주 나타나는 수면장애가 바로 이갈인데요. 이갈이의 가장 큰 원인은 바로 스트레스입니다. 그리고 치아가 잘 안 맞아서 생기는 부정교합이 원인이 되기도 합니다. 만약 이갈이를 방치할 경우 심하게 이를 갈아 치아가 손상될 수 있고요. 턱관절 이상으로 사각턱이 될 수도 있으니 평소에도 각별한 주의가 필요합니다. 내 아이의 이갈이가 심상치 않다고 느끼실 때는 가능한 빨리 병원을 찾아 전문적인 치료를 받아야 하는데요. 특히 평균 일주일에 3, 4회 정도 이를 간다면 의심해 보셔야 됩니다. 누구나 다 아는 코골이와 이갈이라고 안심하는 건 금물입니다. 내 아이가 병원을 찾을 정도로 심각한 상태는 아닌지 한번 체크해 보시기 바랍니다.